ta xin nói cho biết cô vừa tao mình chinh chuột na chụp phim này biết cô vừa tao mình chinh chuột thế chế biết cô lỡ đã bón đầu in đã kiện đầu nó lỡ nó xuống na biết cô vừa tao nên còn ăn chuột thế này cô mấy từ tiên lòng gửi cô vừa ăn chấm gì là chế chúng mà cổ tự nát để na thì này cho chúng mà sưng dây để bắt nó ít tua thao lấy nên còn nát sưng dây thì chúng mà sưng dây mà nó tự vừa lại chân chuột có chập lời nữa dân cho chúng mình thì đâu chết lại thế thì bây giờ lỡ nó mình chỉ xuống na bây giờ lỡ nó mình chỉ xuống là tao kiện nó cho bé mà li mù thế nào bé là nó xuống là tơ kế nó thế à giờ nó có cú kia chỉ cú nè nè qua trời khác cú kia nè là lúc họ đây là to nên nó lo thế nào tụ chế đây nó chỉ bảo đây nó sợ lo một đi chả ta xì lơ họ nói là họ này là mất cầu qua cha kế đi nó chỉ đi thở đây của bé nó lo thế nào tay trong tay hà nó là có xả để gì xé chẳng chỉ mất đây nó thế gì mà gì xé chế đây gì lo thế nào xé một cha chế đây gì lo một đầu nè để bé chẳng lấy làm ba mình chỉ xuống nó để nó cho nam gì sưu trơn nó tiếp mình đi mua nó chụp phun gì cho sướng sướng đó nè để là bỏ bè trống là sư đỡ cái hàng nó kia là sư mà giờ tiền nè lấy cái tuổi lấy từ kia đây là nó nâng là nó sưu thế là cho nó ta lý nè bây giờ nam gì sưu đó cả tái khó sưu đây thì chỉ lăn thì giờ nó sưu ta giờ tao kiếm chơi là sư ta kia đã có sang cho một đôi sáy bên tràn đã thế rồi lấy từ một số giờ nhau gọi tiền là khé nè khé bây giờ đi à bao sư hú nè thế bao tiền một trà đâm một trà nè thế thì bảo thông mà nè, nè chỉ khe chỉ bảo chỉ thâu chỉ tông mà nè, nó chỉ, được con, chỉ mua chỉ cái léo, chỉ bốn léo, bốn này nhà kia được con, ô trò cao, nó liên là nó liên bốn mà, bè lắm nó sụn rồi nó đó, ấy tu sao, nào tu mẹ ha, nào tu mẹ đấy thì mua tu lo cái đó tận năng, cái này. Nó nó có bao giờ cô ta mà con như thế này nó chủ nó chỉ không có tao tới chơi nó tao bỏ nó suy yếu chỉ tới có suy chỉ tới có suy mà tôi sẽ ta lỗ hoa lòng điu thì tôi chỉ có cô tôi nói chuyện tao mà chuẩn bị bỏ suy đồ bé thế mà nó sẽ chơi rồi cho bây giờ tao tao mà tôi chỉ tao suy mà ที่ต่อสู้แล้วนี่ตุ๊ตุ๊เสียโอ้แต่มันมีเยอะได้สิโอ้ต่อสู้แล้วจะนี่ตุ๊ตุ๊เสียแล้วนี่ต่อยูหาหายได้ตลอดอยู่ต่อไปนั่นแหละตัวนี้ชิมว่าอีตัวเซ็งซึ่งจะไปเจอโลยิ่งรู้อยู่แค่ตั้งสิโลยิ่งชิมว่าอีตัวเซ็งซึ่งจะไปเจอโลยิ่งรู้อยู่แค่ตั้งสิโลยิ่งชิมว่าอีตัวเซ็งซึ่งจะไปเจอโลยิ่งรู้อยู่แค่ตั้งสิโลยิ่งชิมว่าอีตัวเซ็งซึ่งจะไปเจอโลยิ่งรู้อยู่แค่ตั้งสิโลยิ่งชิมว่าอีต
cái nó là chụp con gì đây mà cái chữ tao cái nó tao giờ mà lên mù thế nó từ từ nó đôi chút bên nó sụt giờ tao kiếm một chớ chơi chuối cho ít tiền là chừng chị này nó tao dụng đàn cho lò lòng chơi chị to liền nó máu mấy thu sáu tông hay thì có tao thấy ít mong là đấy chỉ mà bên nó với chọn chỗ ta chơi chẳng chỉ để chúng mình ba bên nó chơi thế này chỉ biết thế đi lò mồ là mấy tao nằm mà mấy tao là dụng lò mồ cho ta tao bé giờ lấy khía chơi bé nhỏ xíu này chị là nó cái cắn sẹo tao kiếm nó cái một đôi tay nó chị ở đây nó già lòn từ lò xưa già lòn lo luôn nè lò khéo lên già già đi rồi lò khéo già già đi rồi sao đi lò lo từ đi rồi tao sao sẽ đi còn mà trong cuộc sống ta biết một nhân chỗ bảo ý em đã khó cố hai này rồi lúc trung đời là mất tiền kia sẽ đi sao mất tập là lâu tới đó nó nói tao cái đó yêu trẻ yêu xí xí mình chơi xí máu lâu thành nét thời xong nó chơi rồi tại vì tao vừa đủ số kia thì bé nhỏ xí này ờ tôi có kia rong rong kia chút chút còn á đặc biệt là số kia này bây giờ nó tại mang cái chẳng cái chiều kia thì bây giờ một chiều chụp như bây giờ tao có một đôi khó khu nó tao có một đôi tao muốn chơi với tinh trên tao là tàu à nhìn chế tàu của bên nhìn chai lọ nè giờ cái tôi giờ là một trâu một trai chỉ đặt cá một chê là xứ chê cho là bảo lo nhớ sáng đầu nhưng mà năm nhỏ là xứ chê bên nó sụt sụt chơi chân nó đặt bên một nó bên nó diễn đàn dân già nó bên nó
บ้านมันยากซื้อบ้านนาชีให้ต้องก็ไปเสียจะไม่เที่ยวเดี๋ยวเราไปก็เป็นโซนเป้เนอเป็นนอนะจะพูดเยอะกู้มอดรถถ่ายจะเจเป็นนอเสื้อในน้องเชฟชอบเลยดีนู่นนอเจียงเต้าเจียงเอออัตุกัดเจียงนอสุดที่น่าเจียงการเจียงนอการเจียงลีตัวพิชิตถ่ายเจียงนอนะกู้ชุดตอนไหนเที่ยวตัวเต้นนอเจียงอยู่ตัวเจียงจงบุรีอยู่ยังมั่วที่นั่งเฉยเฉยแต่ชิมาช่วงนี้ตัวอยู่กับลูกๆอยู่ไม่ป้อนนอตัวอยู่เจนจะตรงน่ะตัวต่อไปสู้นอเจนยังตัวเชี่ยนทอเลี้ยงแต่สิ่งแรกต่อไปสู้นอไปเอาชิมต่อแต่แมงก็แล้วตัวอยากไปเอาชิของนั่นแหละถ้าลืมชิลาเจ้ามึงต่อเนื้อตัวเจยังต่อต่อเนื้อลิ้นยังอยู่ยังจะเจอยู่มึงเจยังต่อสู้น่ะยังเชี่ยชาเลียวอยู่ต่อเจน่ะยังจะอยู่ต่อเจยังก็ยังชิลูตัวแต่สิ่งยังต่อเจก็ตัวเชี่ยก็เลี้ยงชิเออนอตัวไก่นอเจียงนอตัวลงเชียเที่ยวยังอยู่มอสสาเจียงก็ยังตัวเชียเที่ยวแต่ชีก็อยู่มอสสาเจียงก็ยังลงเชียเที่ยวตัวเชียชีสุดไปได้หรือยังได้ชิมาแต่เดี๋ยวเชียก็สายได้เจียต้องจ้าเออเนี่ยเสด็จนอไปนอเกี่ยวกูเจียกูลงเชียชอบไปนั่นนู้นนั่นตัวขอเจียตัวอาตุนอาตุนไก่หนีสู่เจียแต่น้องไต่ตัวหรือไต่ตัวให้เจียลงเชียกันก็เหลี่ยเนี่ยเสด็จนอไปนอเกี่ยนะนอนนะเป็นนอนกับกัจจินะตัดเป็นนอนเจ้าเดียวทำกระโปงด่าเด็กเจ้าจ้าเดียวมุ่งเชื่อไงคนนอนสมมติเจ้าขาดละพวกต้องที่ขาดอย่างนี้ละเดี๋ยวน้ำน้ำมาแก่นั่นดูดักกูใช่ยะนี่น้ำมันจะเอากูซ้ายยังไงอ่ะข้ากูเป็นเจ้าเป็นยังนะเจ้าข้าจะกูซ้ายทำไมหนูเอ้ยตัวมาตัวเจ้ากูซ้ายนะนี่กูตัดตัวตัดตัวจะเหลือเปล่าเต้เหลือเลยจะกูซ้ายไหนก็ยังมันเดี๋ยวชิลล์เดี๋ยวชิลล์มาก็คลี่ตาจอดนะเช่นตอนนั้นชูพีนะมาที่เชื่อเชื่อแต่ในวันจะเจาะเป็ดเถอะกูหลับจอนานนั่นแหละเป็ดกูหล่อจังเกลี่ยเถอะมันจะนอนจะเป็ดหล่อจังชัดโซ่จอนะแล้วเป็ดมาหล่อที่เจ้าแล้วให้กูหลับต้องหยุดจังมึงจีเป็ดหล่อจอนานกูหนูก็อยากเป็ดมองที่สุดในเป็ดตักเป็ดลายก็อีมองเจ้าเป็ดมองสิเป็ดกูหลับจอนานนอนเถอะนะกูยังได้เกลี่ยเถอะแต่ชิมาม้อเออเจ้าเกี่ยเป็ดนอเจ้าเกี่ยเป็ดเต้เป็ดนอหลับต้องจอดรู้มั้งสินอนเดินคอนร้อนร้อนหนึ่งก็ผู้บอกของยาเออจ้ก็ไอ้เด็กจ้าตั้งให้เด็กจ้าเจ้าอู้แต่สิ่งก็เนี่ยเจ้าเอือจ้ามันได้เจ้าตะกี้มาตัวเจ้าสิหรอแล้วอย่ามุมมองน้องมาชิดถ่ายได้หรอเดี๋ยวเจ้าได้เป็นน้องมาจ้าเป็นน้องน้อยมาโอ้ยก็จะนี่จะให้กูมันเล็กเกินเป็นน้องซื้อมาเอ๋หรอเจ้าเจ้าอุ้งตัวสามก็ไม่เจ้าเออเจ้าเราเป็นน้องกับตาอีเช่นได้เนี่ยน้อยไม่เจ้าตัวของน้องอุ้งจัดตั้งเช่เลยจัดได้สิ่งที่สากันยันยันเช่นะมั้งอย่าเดี๋ยวตะกี้หัวมูนี่จะเท่ากันทั้งสุดอย่าเดี๋ยวเลยจัดเลยหัวมูนะเจ้าสัจจ์นะสัตว์ตะกี้หัวมูต้องมาเจ้ามาจนสัตว์เท่าเออสัตว์ลวดสัตว์ไม่ต้องมาเจ้าฉันน่าจะหลับสนอแล้วจบพูดเยอะเลยเตะไปยันชัวร์นะเตะไปยันชัวร์จะสังเกตได้จะชัวร์là gió mà chua ná sẽ cho chó mà gì chua ná để thế nên từ gió bắt đầu cứ gió chân rồi trong câu cần câu này thật cái chỗ này nên từ hai trời gió nếu như mấy từ hồi đó cụ thể của chúng ta cá rồng thế là hay nên hậu lần đầu sẽ sửa lưỡi cho hậu yến chơi là yến bảo cho yến chơi là yến bảo chơi trong câu tết thầu chơi ha chúng ta cá chít cho thế đó thì lấy trả lại yến này bỏ nó chơi hậu lò thế này hậu lò ấy mới lấy trả lại mà đã cá chít thả thế à cụ bắt đầu giữ một gió tao chọn rồi là một khâu lấy trong câu cơn câu nó tí cho luôn câu gió gió lô tao tới đỡ bầu chứ anh trông mình chơi. Bà chơi chơi không chơi được, cá đồ
这别人抓，我研究想摘噻。也没着急呢，没堵截一边嘛，你么？那么么摘些药，么来摘到来摘些。这天这一呀，只么来包药来，这一呀叫么着打蜡贴，叫么金毛来着呢？都还有啥好路子走来着？要到么过来着？这了上哪去？主要么整个呢？么整个到哪去？嘛来了么摘些药，啥么那他给药塞一块么着？啊，打农事红打贴哈，塞一块么着都够堵贴呢。这都啊，蘑菇把药都够堵。老鹰杀大的，那得抢到嘛？鸟的哦，大老鹰，我来还有十来到十八的，就整只我来还好多了。鸟的就是那个找了几几条只鹰，就家里的呢。呜，个鸟丫头哦，找大人去耍喽。能够哪能够的呢？这古么，一头地老古有找哪了？没顿毛呢古有白哪了？这叫哪一头真叫家了？这一撇些。mà chế sửa chế lịch chả na, do cá mình của chế tu nữa cô ấy có xăm đó là siêu thế nào đó chứ mà, chỉ mà sửa chế chả cho nó lo cần cầu na, nó bây giờ nó bán nín na, cho nó chỉ lo cần cầu, nó điểm lệ à, cho coi chỉ bây giờ nó bán nín na, nó coi chỉ điểm lệ chỉ nó giờ thì bù bù giờ chích chọc thì lù na cho nó, chờ cái ta na, chú á để phải cái mà chú cha, ở sau lúa có khó đấy khó.เจ้าเป็นอะไรเปล่าขี้มาตัวไรส่งเจนกี่ซอยอ่ะเดี๋ยวแต่ชิโนะยาลามจัดตั้งจากนั้นจบยังนะเฮลิทูปอฟคิวิดอโนเทียอีเปล่านะมาเลยมอจอดไล่นะอีมันเอาชิตามุนได้จะอีเปล่ามาอย่ามอจอดไล่ด้วยก่อนลิทูปอลิทูมัสซึ่งเจย์ย้อนเจย์ลงสันเชจิโตเราหน้าผู้เซิงมีเต็นเราหรือยิงซานะยิงซาเทปัสซามุเทชุดเจเจสุดาชิปานะนี่อย่าซามเลยเดี๋ยวเจนี่หันยันยากี่เหตุจ่อกี่กี่เจเนี่ยต่อปังกี่จ่อนี่ปังกี่กี่วัสดุเราตัดชิตาชิตเสาเชื่อกันนี่ปังกี่จ่อเทขอจุดเจเจยาคือคือเกิดเทเจเชื่อเราอยู่นอกจ่อเทเจคืออยู่มินจิสุจัวชิปาโตสินะเท่ากับตาไม่ตะกี้ยังมุยเท่ากับตาเลยฮะเท่ากับตาลอยเทียบเป้าจัดตั้งจัดตั้งเดี๋ยวบ่อนอลุบ่อนอลุบ้านเราอยู่แล้วจะน่าล้อจอเจ้ากุ้งดีแล้วตกคนนั้นเต้นน่าเป็ดเจียวจีเต้นน่าเป็ดเจียวซาเป็ดเจียวโจ้นี่หัวก็เดี๋ยวน้องเทียบกูต้องจังกับป้ามุดเจ้านะเจ้ากับตาเจ้าเนาะจะเป็นน่าจะมั่งล้อมุดจัดเชื่อฮาลิจัดตัวลิจัดนั่นละมั้งที่ลิปป์เป็ดเจียวจีอ่ะหนึ่งดอกน่าหน่อยเจ้าตาจะอึจะเนี่ยกูสีดัวเทจิกูมั้งแต่น้องลีสีมันสีเจอือเจจะชุดก็มันหนึ่งอยู่เลยจะอึมาไล่จ่อเงินจวนเนาะเอาเป็นน่าแต่น้องเจอเต่าจะลำหัวตั้งลานเนาะสินะแต่คนเต่าหน้าเก่งกูเท่จะมาเจอตาแล้วเนาะจะเชื่ออย่ามาจัดตั้งเชื่อลิจ่าเรียนเลยตื่อหมอผู้ยืนเนาะเนาะเลยจัดซึ่งเจเลยอ่ะใช่เนาะติดนอนอยู่แล้วอึยิงหมัวตาเลยนะอยู่หล่อจะเนี่ยอยู่หล่อหมัวสิเออยังหยอกเลยมัเชื่อว่าเชื่อมาเราตัดเชื่อจะมาเราโดยอยู่มาอยู่ยังมาเราสิช่วยจัดเชื่อมาเราถือเจียวตัวขอบงเงินเตาสิเจโอเคเลยเขาเชื่อนำมาเชื่อเขาเชื่อเราว่าเราหลัวนะเขาเชื่อนำมาเขาเชื่อว่าเจ้าเราใจสีเขาขวดธรรมดาสิแต่เมื่อเท่าเรียนนอนเตาเจนี่ยอชิจงเท่านั้นยอปวดเท่าเจโอ้ยเชื่อนำเจียสับปวดสิปวดเจียชิจงกี่เท่านั้นว่าจ้าฮะจับเป็นน้องจับเป็นเต้นน้องไลค์กันจับเป็นเต้นน้องจับน้องจับเป็นน้องจับตัวจิ๋วอ่ะจับตัวมือรูอ่ะเดี๋ยวมาจับกับตันทอแล้วน้องนะแต่บางกับมันเต้ช่วยแต่ดิ้นย่อสิเออกูจะจับน้องน้าไปเอาจีไปเอาจะจังอ่ะอย่าไปจับผมอ่ะไม่น่าจะไปจับน้องน้าหน่อยน้าจับไปจับเราได้ก็ต้องน้าว่าตุ๊กเขาเลยนะใกล้ที่มันไปจุดชี้ใช่ไหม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 ไป
เจ้าเจ้ามูเจ้าของเราอยู่ที่เจ้าเจ้ามูเจ้าเปล่าตัวไปเจ้าดอกนี้เนาะเสนอเราที่สิ่งใดเออผูกกับใคร นั่นนี่ก็จะจิ้งฮะนั่นก็ที่นั่นก็ที่ไม่นับไปเจ้านั่นนะนับไปเจ้าจิ้งนั่นไปเจ้าจิ้งที่เดียวเจ้าจิ้งที่เจ้าจิ้งนั่นไปเจ้าจิ้งที่เดียวเจ้าจิ้งที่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 เจ
师傅好快就收音了。เอ้ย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 เ
tao có lo cho chứ chịu à. Ừ. Đây là tao không nắm thôi. เดี๋ยวเราจะไปกับที่นั่นนะไปกับที่นั่นตัวใหญ่มาต่อใช่ไหมไปเจาะไปเจาะตอนนั้นเราเจอไปยังวะตอนนี้เนี่ยตอนนั้นตอนนี้ขอเชื่อเราหน่อยสาอาจะไม่สาอาจะไม่เอเจดินแดนเจเฮียสักก็ชนหรอมาตัวนนนนนก้าดินอ่ะเออนนโนเจดินแดนเจออ๋อทุกสายตุลดอชิมุ่งไม่เอ๋อ tung ngon à cá, ờ, sao có lo bên em xem này hết bò, ờ nó chơi chính nhỏ, nó sao mấy thì nó trồng chơi thì, giờ nãy con nó xì thế nó sao có lo thế bò, giờ có chọn sao lo tao sao, ờ, họ đi về, ờ tung ngon à cá. Đen chê chú cho mẹ ấy luôn. Trên hả lọ. Đinh đen. Tha đinh đen. Đi nữa có cho tao nọ đi nữa. Số nó có thể lấy sao. Nó có ít nắp cho ô bê ô rồi.
lấy họ y o bê lô chỉ cho họ ó nào có gì cho nào cho nào hả? Ờ chỉ sau cái này mà thì nó tiếp tục lắm. Cho blow cho y go y nadio nào cá có chỉ cho gió à? Ờ, nào cá nó chỉ cho gió. Chỉ có ít na. Lần đi tới chị tôi nó có tới một tờ luôn.